నమస్కారం, ఆర్ఎస్ న్యూస్కు స్వాగతం. మేము సమాచారం కోసం ఒక సర్కస్ చేస్తున్నాం, ఎక్సైజ్ చేస్తున్నాం. పూర్తి స్థాయిలో మాకు సమాచారం రాలేదు. ఇప్పటివరకు కొంత సమాచారం వచ్చింది. మిగతా సమాచారం కోసం కొంత టైం పెట్టే అవకాశం కూడా ఉంది. అయితే ఇప్పటికే 78 మంది దళారీలు, అందులో 4కి ఇచ్చినట్టుగా 2కి ఇచ్చినట్టుగా మాకు సమాచారం ఉంది. ఆ 4లో 2లో కూడా ఇప్పుడు వాళ్ళందరూ జైల్లో ఉన్నారు. అఖిలపక్ష కమిటీగా మేము ఒక నిర్ణయానికి వచ్చాం, ఒక ఆలోచన చేస్తున్నాం. ఏమైనా బాధితులకు డబ్బులు చెల్లించే బాధ్యత వాళ్ళది, వాళ్ళు ఇవ్వాలనేది మా ఏకాభిప్రాయంగా ఉంది. అంతేకాకుండా స్థానిక శాసనసభ్యులు గారికి కూడా మేము విన్నవించాం, చెప్పాం. ఈ ప్రాంత ప్రథమ పౌరుడిగా మీరు డబ్బులు ఇచ్చే బాధ్యత కూడా, మీరు ఇప్పించే బాధ్యత కూడా తీసుకోవాలని కూడా చెప్పాం. అందుకు ఇంకా క్లారిటీ వచ్చిన తర్వాత పూర్తి స్థాయిలో ఒకరిద్దరితో లేదు ఇదంతా. ఈయన ఒకరితో, ఇద్దరితో, ముగ్గురితో మాట్లాడితే చైన్ సిస్టంగా ఉంది, చైన్ లింక్గా ఉంది. ఇదంతా 7, 8, 9, 10 మందితో ఉన్న పరిస్థితి ఉంది. ఇందులో కొంచెం క్లారిటీ రావాలంటే కొంచెం టైం పెట్టే అవకాశం ఉంది. తప్పనిసరి అఖిలపక్ష కమిటీగా వారికి పూర్తి స్థాయిలో పనిచేసే వాళ్ళకు, చేయని వాళ్ళకు పూర్తి స్థాయిలో న్యాయం చేస్తానికే మా కమిటీ ప్రయత్నం చేస్తుందని, అట్లాగే ఒరిజినల్గా రేపు కూడా ఫ్యాక్టరీకి వెళ్ళి అసలు వాస్తవాలు కూడా రేపు కూడా అక్కడ తెలుసుకొని మేము ఆ వాస్తవాల నుంచి మా ప్రయత్నం ముందుకు వెళ్తుందనేది ఈ సందర్భంగా తెలియజేసేది. దయచేసి పాత్రికేయ మిత్రులతో అందరికీ నా యొక్క అప్పీల్ ఏంటంటే, ఈ సమస్య చాలా సున్నితమైన సమస్య. సరే, కొంతమంది వీక్ మైండ్ ఉన్న వాళ్ళు దాన్ని భరించలేక సూసైడ్ చేసుకున్నారు. ఇక ముందు కూడా మీ పైసలు మీకు ఇప్పించే జిమ్మేదారు ఎమ్మెల్యే, స్థానిక ఎమ్మెల్యే గారు, వాళ్ళను చెవులు వంచి పైసలు వసూలు చేసి జిమ్మేదారు నాదని ఆయన 2 సార్లు పత్రికాముఖంగా ప్రకటించడం జరిగింది. దానికి మేమందరం కూడా విట్నెస్ చేస్తున్నాం. పైసలు ఇప్పించే కోసం మా మనసా వాచ కర్మన మేము ప్రయత్నం చేస్తాం. మేము కటాఫ్ డేట్ 20 తారీఖు వరకు పెట్టినాం. దయచేసి ఇందులో ఉన్న కార్మికులు ఎవరు కూడా రేపు మళ్ళా అటువంటి కార్యక్రమాలు చేయొద్దని, మీ యొక్క భవిష్యత్తు మీ చేతుల్లో ఉంటుంది, మా చేతుల్లో కాదు. మీ భవిష్యత్తును మీరు కాపాడుకోవాలని మా యొక్క అఖిలపక్ష కమిటీ తరఫున దాన్ని మేము అప్పీల్ చేస్తాం. ఆ కుటుంబానికి మేనేజ్మెంట్ తరఫున, అదేవిధంగా చౌదరి కంపెనీ తరఫున దానికి వాళ్ళకు ఎక్స్గ్రేషియా కోసం అడగాలని కమిటీ తీర్మానం చేయడం జరిగింది. ఈ తీసుకున్న పైసలే కాక ఎక్స్ట్రా కంపెనీ అది ప్లస్ కాంపెన్సేట్ ఎంప్లాయ్మెంట్ ఇవ్వాలని. ఎస్.